자 나도 조용필이다 콘서트 준비하고 있습니다. 꿈이라는 노래 아까 제 원키로 일단 불렀는데 다 녹음을 했는데 녹음 저장량이 안되서 뒤가 잘렸습니다. 꿈이라는 노래 원키에서 하나 올리고요 그리고 2절에는 두 개를 올리도록 하겠습니다. 그래서 원키 2개 원키 플러스 2키까지 시작을 하겠습니다. 원키 플러스 1개입니다. 화려한 도시를 그리며 찾아왔네 그곳은 죽고도 험한 곳 여기저기 헤매다 초라한 문턱에서 뜨거운 눈물을 먹는다 멀어본 길을 찾아여 위해 꿈을 찾아여 위해 괴롭고도 허나 이 길을 왔는데 이 세상 어디가 숲인지 어디가 눕힌지 그들도 말을 하네 사람들은 저마다 고향을 찾아가네 고향을 찾아가네 나는 지금 홀로 남아서 희망을 찾아가네 내 빛속을 헤매다 내 빛속을 헤매다 초라한 골목에서 뜨거운 눈물을 먹는다 정리병은 나의 마음 할까 나의 꿈을 안 할까 괴로울 땐 슬픈 노래를 부른다 슬퍼질 땐 차라리 나홀로 눈을 감고 싶어 고향의 향기 들면서 자 한 키 더 울리겠습니다 정리병은 나의 마음 할까 나의 꿈을 안 할까 괴로울 땐 슬픈 노래를 부른다 이 세상 어디가 슬픈지 어디가 아는 빈인지 그 누구도 말을 안 해 슬퍼질 땐 차라리 나홀로 눈을 감고 싶어 고향의 향기 들면서 고향의 향기 들면서 자 아직 제 발선법이 몸에 완벽하게 체득이 안 돼 있는 상황인데 이 상태로 연습을 하게 되면 두 키도 지금 소화가 되는데 약간 좀 모자르죠 약간 좀 풍성한 맛이 없습니다 그래서 지금은 그냥 다른 거 신경 안 쓰고요 다른 거 신경 안 쓰고 발성법만 신경 쓰고 있습니다 앞으로 조금 더 계속 부단히 노력하게 되면 이제 완벽하게 이 발성법이 제 몸에 달라붙게 될 것이다 여섯 키를 올린 거잖아요 하루아침에 갑자기 그래서 이 프로젝트가 훗날 틀림없이 성공을 해서 팁스코인, K다이아몬드코인 제가 콘서트 준비하게 될 겁니다 기대하십시오